హరే కృష్ణ. హరే కృష్ణ అందరికి. ఓం నమో వినిపించడం లేదు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. ప్రభుజీ ప్రభు వినిపించలేదు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ఇప్పుడు వచ్చింది ప్రభుజీ. వస్తుందా ప్రభు ఇప్పుడు? ఇప్పుడు వస్తుంది ప్రభుజీ. ఓకే. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. నమో భగవతే నమో భగవతే వాసుదేవాయ. వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతి జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి హరే కృష్ణ. సో ఈరోజు నిత్యం భాగవత సేవ అనేటువంటి కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరఫున స్వాగతం, సుస్వాగతం. సో ఈ నిత్యం భాగవత సేవలో మనము శ్రీమద్ భాగవతము 4వ స్కందము 11వ అధ్యాయము స్వయంభువ మనువు ధ్రువునికి బోధించుట అనేటువంటి అధ్యాయంలో ఈరోజు 16వ శ్లోకాన్ని ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాన్ని అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. ప్రణామాలు. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. ప్రభు స్క్రీన్ కనిపిస్తుంది కదా ప్రభు? కనిపిస్తుంది ప్రభుజీ. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 11వ అధ్యాయము 16వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. ఏవం ప్రవర్తతే సర్గః
एवं एवं प्रवर्तते एवं प्रवर्तते सर्गः एवं प्रवर्तते एवं प्रवर्तते सर्गः एवं प्रवर्तते सर्गः स्थिति संयम एव च स्थितिः संयम स्थिति संयम एव च स्थितिः संयम स्थिति संयम एव च स्थितिः संयम गुण व्यतिकराद्राजन् गुण व्यतिकराद्राजन् गुण व्यतिकराद्राजन् गुण व्यतिकराद्राजन् गुण व्यतिकराद्राजन् मायया परमात्मनः मायया मायया परमात्मनः मायया मायया परमात्मनः एवं प्रवर्तते सर्गः स्थिति संयम एव च एवं एवं प्रवर्तते सर्गः स्थित संयम एव च एवं प्रवर्तते गुण व्यतिकराद्राजन् मायया परमात्मनः गुण व्यतिकराद्राजन् मायया गुण व्यतिकराद्राजन् मायया परमात्मनः एवं प्रवर्तते सर्गः स्थिति संयम एव च गुण व्यतिकराद्राजन् मायया परमात्मनः एव च हरे कृष्ण वेंकट नरसिंहदास प्रभु भारती माता जी। हरे कृष्ण प्रभु जी। एवं प्रवर्तते सर्गः स्थिति संयम एव च गुण व्यतिरेकराद्रजन् मायया परमात्मनः। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी प्रणामम। एवं प्रवर्तते सर्गः स्थिति संयम एव च गुण व्यतिकराद्र। ధన్యవాదాలు हरे कृष्ण विशालवती माता जी इंदुमती माता जी। हरे कृष्ण प्रभु जी। एवं प्रवर्तते सर्गः स्थिति संयम एव च गुण व्यतिकराद्राजन् मायया परमात्मनः। हरे कृष्ण प्रभु जी धन्यवाद। हरे कृष्ण प्रभु ప్రణామాలు। ఏవం हरे कृष्ण హరే కృష్ణ ప్రభు माता जी। ప్రణామాలు। ఏవం ప్రవర్తతే సర్గః స్థితి సంయమ ఏవ చ
గుణ వ్యతికరాద్రాజన్ మాయయా పరమాత్మనః. హరే కృష్ణ ప్రభు. హరే కృష్ణ. నీరజ మాతాజీ, శుష్కళ మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. ఏవం ప్రవర్తతే సర్గః స్థితిః సంయమ ఏవ చ గుణ వ్యతికరాత్ రాజన్ మాయయా పరమాత్మనః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ఏవం ప్రవర్తతే సర్గః స్థితిః సంయమ ఏవ చ గుణ వ్యతికరాద్రాజన్ మాయయా పరమాత్మనః. లక్ష్మీ ధన్యవాదాలు మాతాజీ, ప్రభు. వసుంధర మాతాజీ. ఏవం ప్రవర్తతే సర్గః స్థితి సంయమ ఏవ చ గుణ వ్యతికరాద్రజన్ మాయయా పరమాత్మనః. హరే కృష్ణ ప్రభు. ఏవం ప్రవర్తితే సర్గః స్థితి సంయమ ఏవ చ గుణ వ్యతికరాద్రాజన్ మాయయా పరమాత్మనః. హరే కృష్ణ. సూర్యప్రకాశ్ రావు ప్రభు, కోటి సూర్య మాతాజీ. हरे कृष्ण प्रभु जी, धन्यवाद प्रणाम्स। ప్రణామం. एवं प्रवर्तते सर्गः स्थिति संयम एव च गुण व्यतिरेकाद् राजन् मायया परमात्मनः. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. గుణ హరే వ్యతికరా హరే అలాగే ప్రభు, అలాగే. మాత చెప్పండి. కోటి ప్రవర్తతే సర్గః స్థితి సంయమ ఏవ చ గుణ వ్యతికరాద్రాజన్ మాయయా పరమాత్మనః. హరే కృష్ణ గురు. వసంతబాయి మాతాజీ, శోభం అదే యశోద మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. ఏవం ప్రవర్తతే సర్గః స్థితి సంయమ ఏవ చ గుణ వ్యతికరా రాజన్ మాయయా పరమాత్మనః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. ఓం నమో భగవతే వాసుదేవాయ. ఏవం ప్రవర్తతే సర్గః స్థితి సంయమ ఏవ చ గుణ వ్యతికరాద్రాజన్ మాయయా పరమాత్మనః. రామకృష్ణ శాస్త్రి ప్రభు, ఉజ్జుల మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. ప్రణామం. ఏవం ప్రవర్తతే సర్గః స్థితి సంయమ ఏవ చ గుణ వ్యతిరేకరాద్రాజన్ మాయయా పరమాత్మనః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. గుణ వ్యతికరాద్, ఇక్కడ వ్యతిరేక కాదు ప్రభు, ఇద్దరు కూడా ఇంత ముందు కూడా. గుణ వ్యతికరాద్రాజన్ అన్న ప్రభుజీ. ఆ, గుణ వ్యతికరాద్రాజన్ కరెక్ట్ yes, ప్రభుజీ. yes, ప్రభు. హరే కృష్ణ. ఏవం ప్రవర్తతే సర్గః స్థితి సంయమ ఏవ చ గుణ వ్యతికరాద్రాజన్ మాయయా పరమాత్మనః. బృంద మాతాజీ, రాజేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఏవం ప్రవర్తతే సర్గః స్థితి సంయమ ఏవ చ గుణ వ్యతికరాత్ రాజన్ మాయయా పరమాత్మనః. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ఏవం ప్రవర్తతే సర్గః స్థితి సంయమ ఏవ చ గుణ వ్యతికరాద్రాజన్ మాయయా పరమాత్మనః. హరే కృష్ణ. హరే కృష్ణ. నిర్మలా మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఏవం ప్రవర్తతే సర్గః స్థితిః సంయమ ఏవ చ గుణ వ్యతికరాద్ రాజన్ మాయయా పరమాత్మనః. హరే కృష్ణ. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము మరియు భాష్యంను చూద్దాము. ఏవం, ఈ విధముగా, ప్రవర్తతే, సంభవించును, సర్గః, సృష్టి, స్థితిః, సంయమః,
లయము లయము ఏవా ఏవ నిక్కముగా నిక్కముగా చ మరియు మరియు గుణ గుణ గుణముల గుణముల వ్యతికరాత్ వ్యతికరాత్ అంత ప్రక్రియచే అంతఃప్రక్రియచే రాజన్ రాజన్ ఓ రాజా ఓ రాజా మాయయా మాయయా మాయచే మాయచే పరమ ఆత్మనః దేవదేవుని దేవదేవుని భావము మనువు ఇంకనూ ఇట్లు పలికెను మనువు ఇంకను ఇట్లు పలికెను ఓ రాజా ఓ రాజా కేవలము కేవలము భగవన్ మాయ చేతను భగవన్ మాయ చేతను త్రిగుణముల త్రిగుణముల అంత ప్రక్రియ చేతను అంత ప్రక్రియ చేతను దృష్టి సృష్టి స్థితి లయ కార్యములు కార్యములు జరుగుచున్నవి మొదట ప్రకృతి యొక్క పంచభూతములచే సృష్టి వనగూడును పిదప త్రిగుణముల అంతఃప్రక్రియచే పోషణము కూడా సంభవించును శిశువు జన్మించినంతనే తల్లిదండ్రులు ఆ శిశువు పోషణకై యత్నించుట సహజమే కదా అటువంటి సంతాన పోషణ స్వభావము మానవులందేగాక జంతువులందును కలదు ఇతర జంతువులను భక్షించుట తమ నైజమైనప్పటికీ పెద్ద పులులు కూడా తమ సంతానం యొక్క రక్షణను చూచుచున్నవి ఈ విధంగా త్రిగుణముల అంతఃప్రక్రియచే సృష్టి స్థితి లయములు అనివార్యముగా వనగూడుచుండును కానీ అదే సమయమున మనము తెలుసుకొనవలసిన విషయము ఏమనగా సమస్తము భగవానుని అధ్యక్షతలోనే నిర్వహింపబడుచున్నది సమస్తము ఆ విధముననే నడుచుచున్నది సృష్టి అనున్నది రజోగుణ కార్యము పోషణ సత్వగుణ కార్యము ఇక లయము తమోగుణ కార్యము సత్వగుణమునందున్న వారు తమోగుణులు లేదా రజోగుణుల కన్నను అధిక కాలము జీవించుటను మనము గాంచవచ్చును అనగా మనుజుడు సత్వగుణ స్థాయికి చేరినచో ఉన్నత లోకములకు చేరగలడు అచ్చట ఆయు పరిమాణము అధికముగా నుండును ఊర్ధ్వగచ్చంతి సత్వస్థా సత్వస్థితి అంటే సత్వగుణస్థితులైన మహర్షులు మునులు సన్యాసులు ఉన్నత లోకములకు చేరుదురు ఇక ప్రకృతి గుణములకు పరమైనట్టి వారు శుద్ధ సత్వగుణమున్న స్థితిని పొందగలరు వారికి ఆధ్యాత్మిక జగమున నిత్యమగు జీవితము సంప్రాప్తింపగలదు హరే కృష్ణ జగద్గురు శ్రీల ప్రభుపాద్ కీ జై సో ఇది ఈరోజు ఈ శ్లోకమునకు ఇవ్వబడినటువంటి భాష్యము ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః శ్రీచైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం
శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణే. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఇక్కడ మనము చూస్తూ ఉన్నటువంటి అంశాలు ధ్రువ మహారాజుకు స్వయంభువ మనువు మరి బోధనలు చేస్తూ ఉన్నటువంటిది. సో ముఖ్యంగా మనకి ధ్రువ మహారాజు చరిత్ర చాలా గొప్ప ఆధ్యాత్మికమైనటువంటి పాఠాలను మనకి నేర్పుతూ ఉన్నటువంటిది. ఎందుకంటే అంతకు ముందుగా మనం చూసినట్లయితే ధ్రువుడు చిన్న వయసులోనే 5-6 సంవత్సరాల వయసు కాలంలోనే గొప్ప తపస్సును చేసి భగవద్ దర్శనము పొందినటువంటి వాడు. కానీ ఒక సందర్భంలో యక్షులు అతని యొక్క సహోదరుని హతమార్చినటువంటి సందర్భంలో మరి ధ్రువ మహారాజు కోపంతో యక్షులను సంహరించడము ప్రారంభించినటువంటి విషయము. సో మరి ఆయన యక్షులను విచక్షణ రహితంగా సంహరిస్తూ ఉన్నటువంటి సందర్భంలో ఆయన గారి అంటే ధ్రువ మహారాజు యొక్క తాతగారైనటువంటి ఆ స్వయంభువ మనువు వచ్చి ధ్రువుడికి ఉపదేశం చేస్తూ ఉన్నటువంటి అంశాలను మనము చూస్తూ ఉన్నటువంటిది. సో ఈ క్రమంలోనే ఆ స్వయంభువ మనువు ధ్రువుడితో చెప్తూ ఉన్నటువంటిది. సో ఆయన అంటూ ఉన్నాడు తన యొక్క మనువుడైనటువంటి ధ్రువుడితో, ఓ ధ్రువా, నీ సోదరుని పట్ల నీవు మిక్కిలి అనురాగం కలిగి ఉన్నటువంటి వాడవై మరి యక్షుల చేత అతడు సంహరించబడినందువలన నీవు మిగుల దుఃఖితుడవై ఉన్నావు. ఆ విషయం తెలుస్తూ ఉన్నది. కానీ ఒక్కసారి నీవు ఆలోచించినట్లయితే మరి ఒకే ఒక్క యక్షుని అపరాధానికి ఇంతమందిని నీవు సంహరించడము సరి అయినది కాదు. మనిషి దేహాత్మ భావనను కలిగి ఉండరాదు. మరి జంతువుల వలె ఇతర ప్రాణులను వధించడము అనేటువంటిది సరి అయినది కాదు. మరి ఇది సాధు పురుషుల చేత నిషేధించబడినది అంటూ ఆయన ఇంకా చెప్తాడు. మరి వైకుంఠ లోకమున హరివాసమును పొందగలుగుట మిగుల మరి దుర్లభమైనటువంటిది. కానీ నీవు ఎంతో భాగ్యవంతుడమైనటువంటి కారణంగానే
సమస్త జీవుల పరమపదమైనటువంటి ఆ భగవంతుణ్ణి నీవు అర్చించి ఆయన లోకానికి చేరేటువంటి విషయంలో ఇంతకు ముందే నీకు నిశ్చయమై ఉన్నది. నీవు విశుద్ధ భక్తుడవు. మరి శ్రీహరి ఎల్లప్పుడూ నీ గురించి చింతిస్తూనే ఉంటాడు. మరి కనుక ఆ దేవదేవుని యొక్క ఆంతరింగిక భక్తుల చేత నీవు గౌరవించబడేటువంటి వాడివి, ఆదర్శప్రాయమైనటువంటి నడవడిక ఉండవలసినటువంటి వాడవు. అందువలన నీవు ఇట్టి హేయమైనటువంటి కార్యములు చేయడం నాకు ఆశ్చర్యంగా ఉంది అంటూ మరి భక్తుడైన వాడు ఓర్పుతోనూ కరుణతోనూ మైత్రి సమత్వ భావంతోనూ ఉండాలి అంటూ ఆయన తెలియచేసినటువంటిది. మరి ఆ విధంగా ఉన్నటువంటి వాడు మాత్రమే ఆ భగవాన్ని వాస్తవంగా ప్రసన్నం చేసుకోగలడు. అలా ప్రసన్ను చేసుకున్నటువంటి వాడు ఈ దేహాత్మ భావన నుండి అనగా స్థూల సూక్ష్మ భౌతిక స్థితుల నుండి బయటపడతాడు. మరి ఆ విధంగా ఈ ప్రకృతి గుణాల నుండి విముక్తుడైనటువంటి వాడు అమితమైన ఆధ్యాత్మిక ఆనందాన్ని పొందగలడు. మరి ఈ భౌతిక జగత్ పాంచభౌతికమైనటువంటిది. ఆ తదుపరి దాని నుండి ఉద్భవించినటువంటి స్త్రీ పురుష దేహాలతో పాటు మరి ఉద్భవించినటువంటివి ఆ తదుపరి మైథున కోరికల అంటే ఇంద్రియ భోగ వాంఛల ద్వారా స్త్రీ పురుషుల కలయిక చేత ఈ లోకంలో ఇక మిగిలినటువంటి వృద్ధి చెందుతూ ఉంది, స్త్రీ పురుషుల వృద్ధి జరుగుతూ ఉన్నది అంటూ చెప్పినటువంటి విషయాన్ని మనము చెప్పారు. ఎందుకంటే ఆ దేహంతో గల సంబంధము పూర్తిగా భౌతికమైనది అని, కాబట్టి నీ యొక్క సహోదరుని యొక్క మరణం చేత నీవు దుఃఖించవలసినటువంటి అవసరం లేదు. ఎందుకంటే ఆత్మ నశింపులేనటువంటిది, ఎవరి చేతను చంపబడినటువంటిది. ఈ భౌతిక కార్యాలన్నీ కూడా ఆ భగవంతుని ప్రకృతి లోనే, ఆ భగవంతుని యొక్క అధ్యక్షతలోనే ఈ ప్రకృతి పనిచేస్తూ ఉన్నది అంటూ తెలియచేసిన విధంగా ఆత్మ యొక్క శాశ్వతమైనటువంటి తత్వాన్ని పూర్వపు శ్లోకాలలో ధ్రువుడుకి స్వయంభువ మనువు బోధించినటువంటి విషయాలను మనము చూసినటువంటివి. సో ఈ విధంగా ఎన్నో ఆధ్యాత్మికమైనటువంటి విషయాలను మనకి ఇక్కడ చెప్తూ ఉన్నటువంటిది. సో ఈరోజు ఈ 16వ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి అంశాన్ని మనం చూసినట్లయితే, ఏవం ప్రవర్తతే సర్గః స్థితి సంయమయేవ చ గుణ వ్యతికరాద్ రాజన్ మాయయా పరమాత్మనః. సో అంటే ఇక్కడ ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి ఏవం ప్రవర్తతే సర్గః స్థితి సంయమ ఏవచ అంటూ చెప్తూ ఉన్నటువంటి మొదటి పార్ట్లో చూసినట్లయితే, ఏవం ప్రవర్తతే సర్గ స్థితి సంయమ ఏవచ అంటే ఈ జగత్తులో, ఈ భౌతిక జగత్తులో, సో ఇంకా ఆ స్వయంభువ మనువు తన మనుమడైనటువంటి ఆ ధ్రువ మహారాజుతో కొనసాగిస్తూ చెప్తూ ఉన్నటువంటిది, ఓ రాజా అంటే ఓ ధ్రువుణ్ణి తన మనుమడు ఇప్పుడు రాజుగా ఉన్నటువంటి వాడు కనుక ఆయనని ఆ విధంగానే రాజుగా గౌరవిస్తూ ఉన్నట్లు, తన కర్తవ్యాన్ని కూడా గుర్తు చేస్తూ ఉన్నట్లుగా ఉన్నటువంటిది. సో ఓ రాజా, ఈ జగత్తులో 3 ప్రధాన ప్రక్రియలు జరుగుతూ ఉన్నాయి అంటూ చెప్తూ ఉన్నటువంటిది. మెయిన్గా సర్గ స్థితి సంయమ. సర్గ అంటే సృష్టి, స్థితి, సో స్థితి స్టెబిలిటీ స్థితి, అలాగే సంయమ లయం లేదా నాశనము. సో అందుకే ఆయన అంటూ ఉన్నాడు, కేవలము ఇవన్నీ కూడా ఎలా జరుగుతూ ఉన్నాయి
ఇక్కడ ఆయన చెప్తూ ఉన్నట్లుగా ఏవం ప్రవర్తతే సర్గ స్థితి సంయవ ఏవచ. అంటే ఈ జగత్తులో 3 ప్రధానమైనటువంటి ప్రక్రియలు జరుగుతూ ఉన్నటువంటివి ఏమిటి అంటే త్రిగుణముల అంతఃప్రక్రియ చేత జరుగుతూ ఉన్నటువంటివి. ఇక్కడ అందుకే తర్వాత చెప్తున్నారు గుణ వ్యతికరాద్ రాజన్. సో ప్రకృతి 3 గుణాలు ఉన్నటువంటి ఏంటి అంటే సత్వగుణము, రజోగుణము, తమోగుణము అనేటువంటి వాటి యొక్క ఆ గుణాల అంతఃప్రక్రియ చే గుణ వ్యతికరాద్ రాజన్ అని చెప్తూ ఉన్నటువంటిది. సో ఈ ప్రకృతిలో ఉన్నటువంటి 3 గుణాల యొక్క పరస్పరము కలిసిపోతూ ఈ సృష్టి ప్రక్రియను నడిపిస్తూ ఉన్నాయి అంటూ చెప్తున్నారు. ఈ గుణాల యొక్క అంతఃప్రక్రియ చేతనే సృష్టి, స్థితి, లయము అనేటువంటి కార్యములు జరుగుతూ ఉన్నాయి. సో అందుకే మనకి భగవద్గీతలోనే నిన్న కూడా మనం చెప్పుకున్నట్లుగా 3వ అధ్యాయంలోని 27వ శ్లోకంలో చెప్పబడినట్లుగా హరే కృష్ణ భగవద్గీత 3వ అధ్యాయము 27వ శ్లోకము ఎవరికైనా గుర్తు ఉంటే, చూడకుండా చెప్పగలిగే ఉంటే హ్యాండ్స్ రైజ్ చేయొచ్చు. హరే కృష్ణ 3వ అధ్యాయంలోని 27వ శ్లోకం. హరే కృష్ణ ప్రభు, వినిపిస్తుందన్న వాయిస్? వినిపిస్తుంది ప్రభుజీ. ఊర్ధ్వం గచ్చంతి తిష్ట, అదే ప్రభుజీ? కాదు మాతాజీ. హరే కృష్ణ. రాజేశ్వరి మాతాజీ. రామకృష్ణ ప్రభు. ప్రభుజీ హరే కృష్ణ. ప్రకృతే క్రియమాణాని గుణై కర్మాణి సర్వసః అహంకార విమూఢాత్మా కర్తాహమితి మన్యతే. హరే కృష్ణ. రామకృష్ణ ప్రభు. హరే కృష్ణ. అదే ప్రభుజీ. ప్రకృతే క్రియమాణాని గుణై కర్మాణి సర్వశః అహంకార విమూఢాత్మ కర్తాహమితి మన్యతే. హరే కృష్ణ. ధన్యవాదాలు. హరే బోల్. సో మరి ఇక్కడ ఎందుకంటే ఆ భగవంతుడు చెప్తున్నాడు ఇవంతా కూడా నా యొక్క అధ్యక్షతలోనే జరుగుతూ ఉన్నది అంటూ చెప్తూ ప్రకృతే క్రియమానాని గుణై కర్మాణి సర్వశః అని చెప్పబడుతుంది. అంటే మరి అహంకార విమూఢాత్మ కర్తాహమితి మన్యతే. సో మిథ్యా అహంకారం యొక్క ప్రభావము చేతనే మరి జీవాత్మ ఈ ప్రకృతి గుణాల చేత నిర్వహింపబడుతూ ఉన్నటువంటి ఈ కర్మలన్నిటికీ కూడా తానే కర్తగా భావిస్తూ ఉన్నాడు. సో అందుకే ఇక్కడ కూడా ఒక రకంగా ధ్రువుడికి నువ్వేదో సంహరిస్తూ ఉన్నావు అని అనుకుంటున్నావు, ఇదంతా కూడా ప్రకృతి గుణాల ప్రభావంతోనే నీ సహోదరుడు మరణమైనా నువ్వు చేస్తూ ఉన్నటువంటిదైనా అంటూ ఆయనకి, అంటే ఈ ప్రకృతిలో జరిగేటువంటి అంతర్లీనంగా త్రిగుణాల అంతర్గతం ప్రక్రియల వలన జరిగేటువంటి కర్మలకు ఎవడు బాధ్యత కాదు. ఇవన్నీ కూడా భగవంతుని ఆ పరమాత్మని యొక్క ఆధీనంలోనే జరుగుతూ ఉన్నాయి. కానీ మిథ్యా అహంకార భావం వలనే ప్రతిదానికి నేనే కర్తను అనే జీవుడు నమ్ముతూ ఉన్నాడు. ఇదంతా కూడా భగవంతుని యొక్క పర్యవేక్షణలోనే మరి ప్రకృతి చేతనే జరుగుతూ ఉంది. ఇదంతా కూడా భగవంతుని యొక్క నియంత్రణలో జరుగుతూ ఉంది అనేటువంటి విషయాన్ని చెప్తూ ఉన్నాడు. ఎందుకంటే అందుకే తదుపరి శ్లోకంలో కూడా అధ్యాయంలోనూ చెప్తారు, ఓ మహాబాహువులు కలిగినటువంటి వాడా అర్జున, పరతత్వ జ్ఞానంలో ఉన్నటువంటి వాడు ఎవడైనా భక్తియుతమైనటువంటి కర్మకు కామ్యకర్మకు ఉన్నటువంటి భేదాన్ని చక్కగా తెలుసుకోగలుగుతాడు. సో అలా తెలుసుకున్నటువంటి అంటే భక్తుడైనటువంటి వాడు, పరతత్వ జ్ఞానంలో ఉన్నటువంటి వాడు, భగవత్ సంబంధంలో ఉన్నటువంటి వాడు మరి అకర్మలు అంటే భక్తియుతమైనటువంటి కర్మలకు అలాగే కామ్య కర్మలకు భౌతికమైనటువంటి కర్మలకు ఉన్నటువంటి భేదాన్ని చాలా చక్కగా తెలుసుకుని ఇంద్రియాలలోనూ ఇంద్రియ భోగములలోనూ నెలకొనడు అంటూ చెప్తూ ఉన్నటువంటి అంశాన్ని చెప్తారు. కానీ ఎవడైతే
తదుపరి శ్లోకంలో ఇంకా చెప్తూ ఉంటారు ఆయన, ఎవడైతే ప్రకృతి గుణాల చేత మోహితులైనటువంటి ప్రకృతే గుణ సమ్మూఢ సజ్జంతే గుణకర్మసు అంటూ తదుపరి శ్లోకంలో చెప్తారు భగవద్గీతలో. ఆ ప్రకృతి గుణముల చేత మోహితులైనటువంటి ఆ అజ్ఞానులు భౌతిక కర్మలలోనే పూర్తిగా నెలకొని ఆ విధంగా ఆసక్తులవుతూ ఉంటారు. కానీ ఆ కర్తల అజ్ఞానం కారణంగా ఆ కర్మలు అల్పమే అయినా జ్ఞానవంతుడు వారిని ఎటువంటి కలత పెట్టకూడదు అంటూ ఇక్కడ మరి స్వయంభువ మనువు ధ్రువుడికి, నీవు భగవద్జ్ఞానంలో ఉన్నటువంటి వాడివి, భక్తుడవు, పరతత్వ జ్ఞానంలో ఉన్నటువంటి వాడివి, మరి అజ్ఞానంలో చేసేటువంటి వాళ్ళ యొక్క కర్మలకు వాటిని కలత పెట్టకూడదు, కనుక నీవు చేస్తూ ఉన్నటువంటి ఈ సంహారము మరి సరి అయినది కాదు అంటూ అతనికి సాధువుగా ఉన్నటువంటి భక్తుడుగా ఉన్నటువంటి వాడు చేయకూడనటువంటి విషయాలను నీవు చేస్తూ ఉన్నావు అంటూ ఆ ధ్రువునికి ఇక్కడ మరి స్వయంభువ మనువు బోధిస్తూ ఉన్నటువంటి అంశాలను మనం చూస్తూ ఉన్నది. కనుకనే ఆ స్వయంభువ మనువు అంటూ ఉన్నాడు, ఓ రాజా, కేవలము భగవంతుని యొక్క మాయ చేతనే, అంటే ఆ భగవంతుని యొక్క శక్తుల ద్వారా త్రిగుణాల యొక్క సత్వ రజో తమో గుణాల యొక్క అంతఃప్రక్రియ కారణంగా ఆ గుణాలు పరస్పరం కలిసిపోతూ ఈ సృష్టి, అలాగే స్థితి, లయం, అంటే పోషణ, ఇక ఒక రకంగా చెప్పాలంటే సృష్టించడము, పోషించడము, తదుపరి నశింప చేయడము. సో ఇవన్నీ కూడా ఆ భగవంతుని ఒక మాయ చేతనే, అంటే ప్రకృతి గుణాల చేతనే జరుగుతూ ఉన్నాయి అనేటువంటి, అందుకే ఇక్కడ మనకి ఆ భగవద్గీతలో చెప్పబడినటువంటి ప్రకృతే క్రియమానానే అనేటువంటి శ్లోకంలో అన్ని కూడా ఈ ప్రకృతి యొక్క త్రిగుణాల చేతనే జరుగుతూ ఉన్నటువంటివి. అది మరి ఆ ప్రకృతి యొక్క త్రిగుణమయమైనటువంటిది మాయయా పరమాత్మన, అంటే ఆ పరమాత్మ యొక్క మాయశక్తి. అందుకే ఈ శ్లోకంలో ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము మాయయా పరమాత్మన, అంటే ఈ గుణాలు ఏవి కూడా స్వతంత్రంగా పనిచేయవు, అవన్నీ కూడా ఆ పరమాత్ముని యొక్క మాయశక్తి, ఆ పరమాత్ముని యొక్క ఆధీనంలోనే. అందుకే మయాధ్యక్షేణ ప్రకృతే క్రియమానని చెప్తూ ఉంటుంటారు. సో ఈ గుణాలన్నీ కూడా స్వతంత్రంగా పనిచేయవు, అవన్నీ కూడా ఆ పరమాత్ముని యొక్క మాయశక్తి, ఆ త్రిగుణమయమైనటువంటి మాయశక్తి ద్వారానే నడిపించబడుతూ ఉన్నాయి. అంటే మనం అర్థం చేసుకోవలసినటువంటిది, సృష్టి వెనుక పరమాత్ముడు ఉన్నాడు, ప్రకృతి అనేటువంటిది ఆయన యొక్క సాధనము, ఈ గుణాలు అనేటువంటిది ఆయన యొక్క శక్తి, సత్వ రజో తమో గుణాలు అనేటువంటివి ఆయన యొక్క శక్తి. కనుకనే ఆయన త్రిగుణం, ఆ గుణ అవతారాలుగా మనకి బ్రహ్మ విష్ణు మహేశ్వరులుగా చెప్తూ సృష్టికి సంబంధించినట్టు, సృష్టి అనేటువంటిది రజోగుణ సంబంధం కనుక బ్రహ్మ ఆ రజోగుణ సంబంధమైన రజోగుణ అధిపతిగా బ్రహ్మ ఉన్నటువంటిది. పోషణ అనేటువంటిది సాత్వికమైనటువంటి సత్వగుణం కనుక విష్ణు భగవానుడు సత్వగుణాధిపతిగా, ఇక లయింప చేయడం అనేటువంటిది తమో గుణము. సో తమో గుణ సంబంధమైనటువంటిది కనుక అక్కడ శివుడు, సో ఆ భగవంతుని యొక్క శక్తి శివుడుగా మనకి లయం చేసేటువంటి తమో గుణానికి అధిపతిగా శివుడు ఉండేటువంటిది. సో ఆ విధంగా మనకి ఈ అంశాలను మనం చూస్తూ ఉన్నటువంటిది. సో ముఖ్యంగా శ్రీల ప్రభుపాదుల వారు ఆయన యొక్క భాష్యంలో చెప్తున్నారు, మొదట ప్రకృతి యొక్క పంచభూతముల చేత సృష్టి ఏర్పడినటువంటిది, తదుపరి ఆ త్రిగుణాల యొక్క అంతఃప్రక్రియ చేతనే మరి ఇవన్నీ కూడా సృష్టించబడి తదుపరి పోషణ చేయడము. సో అందుకే చెప్తున్నారు, ఏదైనా ఒక శిశువు జన్మించినంతగానే తల్లిదండ్రులైనా జంతువులైనా
ఆ శిశువు యొక్క పోషణకై యత్నిస్తూ ఉండడం సహజమే కదా. సో ఇది మానవులకే కాదు జంతువులలో కూడా ఉన్నటువంటి నైజము అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే జంతువుల్లో కొన్ని ఇతర జంతువులను సంహరించేటువంటివి అయినప్పటికీ కూడా పెద్ద పులి లాంటి జంతువులు మరి అవి ఇతర జంతువులను సంహరించి భక్షించి ఎటువంటి వాటి యొక్క సహజమైనటువంటి ధర్మమే అయినప్పటికీ కూడా తమ సంతానంకి వచ్చినట్లయితే అవి రక్షణను చూస్తూ ఉండే విధంగా మనకు ఇక్కడ మరి త్రిగుణముల అంతఃప్రక్రియ చేతనే సృష్టి స్థితి లయములు అవి అనివార్యముగా జరుగుతూ ఉన్నాయి. అందుకే చెప్తుంటారు నా యొక్క ఆధీనంలో నా యొక్క మాయాశక్తి ద్వారానే ఈ కల్పారంభము కల్పాంతము అనేటువంటివి జరుగుతూ ఉంటాయి. విధి అక్కడ ఇక ఆయన యొక్క అంటే అవిధిగా వాళ్ళకి సంబంధం లేకపోయినా అవి ఆ క్రమంలో జరగవలసి వస్తూ ఉంటుంది అంటూ చెప్తారు. ఎందుకంటే ఎవడు కూడా లయింపబడాలని అనుకోడు, కానీ ఏది కూడా ఆగనటువంటి విషయం. సో కనుక ఇక్కడ చెప్తున్నటువంటి ఇదంతా కూడా త్రిగుణముల యొక్క అంతఃప్రక్రియ చేతనే, అంటే సృష్టి జరగడమైనా పోషింపబడమైనా చివరికి నశింప చేయడమైనా ఇదంతా అనివార్యంగా భగవంతుని యొక్క శక్తి కాలక్రమైన కాల ప్రభావంతో జరుగుతూ ఉన్నటువంటి సమయం అంటే చెప్తూ ఉన్నటువంటిది. సో మరి ఇలా జరుగుతూ ఉన్నటువంటి ఇదంతా కూడా మరి ఏది లేకుండా వాటంతట అవే జరుగుతున్నాయి అంటే కాదు. ఇవన్నీ కూడా భగవంతుని యొక్క అధ్యక్షతలోనే జరుగుతూ ఉన్నాయి. ఇదంతా కూడా ఈ క్రమం అంతా కూడా కాలక్రమం కాలచక్రం ఏదైతే ఉందో ఇదంతా కూడా ఆ భగవంతుని యొక్క చక్రం. అదే ఆ భగవంతుని యొక్క సుదర్శన చక్రం మనకి ఇచ్చేటువంటి సంకేతం. సో మనకి ఇవన్నీ కూడా సృష్టి స్థితి లయములు జరుగుతూ ఉన్నటువంటివి. అదే సమయంలో ఇవన్నిటికీ కూడా కారకుడుగా అంటే భగవంతుని యొక్క ఆధీనంలోనే ఆయన యొక్క పర్యవేక్షణలోనే ఇవన్నీ కూడా జరుగుతూ ఉన్నవి అనేటువంటి విషయాన్ని మనము తెలుసుకోవలసినటువంటిది. సో కాబట్టి సమస్తము ఆ భగవంతుని యొక్క ఆధీనంలోనే నడుస్తూ ఉన్నది అనేది తెలుసుకోవలసినటువంటిది. సృష్టి చేయడము సృష్టి జరగడము అనేటువంటిది రజోగుణ కార్యంగా చెప్తూ ఉన్నారు. సో అందుకే రజోగుణ కార్యము మనకి ముఖ్యంగా మైథున విధానము అని చెప్తూ ఉంటుంటారు. సో అంటే రజోగుణము మనం అర్థం చేసుకోవడాన్ని స్త్రీ పురుషుల మధ్య ఉండేటువంటి ఆకర్షణగా చెప్తూ ఉండేటువంటిది. అలాగే పోషణ అనేటువంటి ఈ సత్వగుణ కారణంగా చెప్తూ ఉన్నటువంటిది. ఇక లయింప చేయడం అనేది తమో గుణ కారణం. సో కాబట్టి మరి ఈ మూడు గుణాలలో సత్వ రజో తమో గుణాలలో రజో తమో గుణాల కంటే సత్వగుణము ఉన్నతమైనదిగా చెప్తారు. భగవద్గీతలో కూడా మనకి చెప్పబడినటువంటి. సో కనుకనే ఆ సత్వగుణంలో ఉన్నటువంటి వాడు సుఖాన్ని జ్ఞానాన్ని పొందుతూ ఉంటాడు అని చెప్తూ ఉంటుంటారు. రజోగుణంలో ఉన్నటువంటి వారు నిరంతరము ప్రకృతి పైన ఆధిపత్యం చలాయించాలి అనేటువంటి భావనల్లో ఉంటాడు. ఇక తమో గుణంలో ఉండేటువంటి వాడు ఆ అంధకారం అజ్ఞానమయంలో ఉండిపోయి మూర్ఖమైనటువంటి ప్రవర్తనలో ఉండిపోతూ ఉంటారు అని చెప్పబడినటువంటిది. సో మరి అందుకే ఇక్కడ సత్వగుణంలో ఉన్నటువంటి వారు మరి తమో రజోగుణంలో కంటే వారికంటే కూడా ఉన్నతులుగా చెప్పబడంటే సుఖాన్ని మరియు జ్ఞానాన్ని పొందుతూ ఉంటారు. ఆ కారణంగా ఇక్కడ అంటే సత్వగుణము అధిక కాలం జీవించడానికి కారణమవుతుంది అని చెప్తూ ఉంటుంటారు. సో కనుక సాత్వికమైనటువంటి వారు ఉన్నత లోకాలకు చేరి అక్కడ ఎక్కువ కాలం జీవిస్తూ ఉంటుంటారు అని చెప్తూ ఉన్నటువంటి. సో కనుకనే మనిషి ఇప్పుడున్నటువంటి పరిస్థితులలో ఈ తమో రజోగుణాలలో ఉండి ఈ తమో గుణము నుండి రజోగుణానికి రజోగుణము నుండి సత్వగుణానికి పరివర్తనం చెందుతూ ఉండాలి అని చెప్తూ ఉంటుంటారు.
ఎలాగైతే జన్మత శూద్రత అంటూ చెప్తూ తర్వాత ద్విజుడుగా మారాలి అని చెప్పినట్లుగా మనలో ఉన్నటువంటి రజో తమో గుణాలను తొలగించుకొని సత్వస్థితికి, ఆ తదుపరి విశుద్ధ సత్వస్థితికి అంటే త్రిగుణాతీతమైనటువంటి స్థితికి చేరుకోవాలని భగవద్గీత కూడా మనకి బోధిస్తూ ఉన్నటువంటి. సో ముందుగా సత్వగుణ స్థితికి చేరుకుని, ఎందుకంటే తమో రజోగుణాల కంటే ఉన్నతమైనటువంటిది కనుక అధిక కాలం జీవించగలిగేటువంటి వాడు. సో కాబట్టి ముందుగా మనిషి సత్వగుణ స్థితికి చేరినట్లయితే ఉన్నతమైనటువంటి లోకాలకు చేరుకోగలడు అని. అక్కడ ఆయు పరిమాణం అధికంగా ఉంది. అందుకే భగవద్గీతలో ఊర్ధ్వ గచ్చంతి సత్వస్థ, ఆ గుణాలను గురించి చెప్పి సాత్వికమైనటువంటి గుణాలలో ఉండేటువంటి వాడు ఊర్ధ్వలోకాలకు చేరుకుంటాడు. అంటే ఉన్నతమైనటువంటి మహర్షులు, మునులు, సన్యాసులు ఉండేటువంటి ఉన్నత లోకాలకు చేరుకొని వారి యొక్క సాంగత్వం వలన ఆ భగవత్ సంబంధంలో ఉండి ఈ గుణాలకు అతీతుడైనట్లయితే నిత్యమైనటువంటి భగవంతుని యొక్క ఆ ధామాన్ని చేరుకునేటువంటి అవకాశం ఉంటుంది అని చెప్తాం. అలా కాకుండా అక్కడికి వెళ్ళిన తర్వాత కూడా మళ్ళా మనం అలాగే ఉండిపోయాం అనుకోండి, తిరిగి మళ్ళీ వచ్చి ఇక్కడ మర్త్యలోకంలో పడేటువంటి అవకాశం ఉంటుంది. సో అందుకే చెప్తారు ఆ బ్రహ్మ భువనాల లోకాలు, అక్కడ వరకు ఎక్కడి దాకా వెళ్ళినా మన ప్రయత్నం అంటూ మనం మర్చిపోయినట్లయితే మన యొక్క నిత్యమైనటువంటి సంబంధము ఆ భగవంతుని యొక్క సేవకులము అనేటువంటి విషయాన్ని మనం మర్చిపోయినట్లయితే తిరిగి మళ్ళీ బంధింపబడే వాళ్ళమే అనేటువంటిది చెప్పబడుతూ ఉన్నటువంటిది. సో మరి అందుకే ఇక్కడ మనకి ఆ ప్రకృతి గుణాలకు పరమైనటువంటి శుద్ధ సత్వగుణము స్థితిని పొందాలి అని చెప్తారు. అలా ఆ శుద్ధ సత్వగుణ స్థితిని పొందినటువంటి వారు అంటే రజో తమో గుణాల యొక్క స్వభావం ఏమాత్రము లేనటువంటి స్థితిని పొందినటువంటి వారు ఇక ఆధ్యాత్మిక లోకమున, ఆధ్యాత్మిక జగమున ఆ భగవంతుని యొక్క ధామంలో నిత్యమైనటువంటి జీవితము మనకి అంటే జనన మరణాలకు అతీతంగా ఉండేటువంటి జీవితము లభించగలదు అంటూ చెప్తూ ఉన్నటువంటిది. సో శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నటువంటి ముఖ్యంగా మనకి ఈ శ్లోకం ద్వారా మనం నేర్చుకోవలసినటువంటి పాఠం ఏదైనా ఉంది అంటే మనకి ఈ శ్లోకంలో మనకి చెప్తుంటారు సాధారణంగా 3 గొప్ప పాఠాలను ఈ శ్లోకం ద్వారా మనం నేర్చుకోవచ్చు. ఒకటి ఇక్కడ చెప్పబడుతూ ఉన్నట్లుగా ఈ అహంకారాన్ని తగ్గించుకోవాలి. ఎందుకంటే మనమే అన్నీ చేస్తూ ఉన్నాము అంటే యక్షుల ద్వారా ఏదో జరిగింది అనేటువంటి భావనతో ధ్రువ మహారాజు ఉన్నటువంటి కారణంగా. సో కాబట్టి ఇది అంటే ఈ ప్రకృతి స్వభావం చేత జరుగుతూ ఉన్నటువంటి ఇవన్నీ కూడా మనమే చేస్తూ ఉన్నాము అనేటువంటి విషయాన్ని భావించకూడదు. ఎందుకంటే మనకు వస్తూ ఉంటుంది ఇది నేను కాబట్టి చేయగలిగాను, ఏదైనా అవకాశం వచ్చిందనుకోండి ఇది నేనైతేనే చేస్తున్నాను, నేను చేయగలను, చెయ్యాలి అది చేస్తూ ఉన్నటువంటిది ఇది మనకి భగవంతుడు అవకాశం ఇచ్చాడు కాబట్టి ఈ కార్యాన్ని నేను నెరవేరుస్తున్నాను, నేను చేస్తూ ఉన్నాను భగవత్ సంకల్పంతో లేదా భగవంతుని యొక్క కృప ద్వారా, భగవంతుని యొక్క కరుణ ద్వారా నేను ఇది చేస్తూ ఉన్నాను అంట. లేకుండా నేనే చేస్తున్నాను, నాకే ఈ అవకాశం వచ్చింది, నాకున్నటువంటి శక్తి వల్లనే వచ్చింది అనేటువంటి భావన మనలో అహంకారం ఉన్నట్లయితే ఉండకూడదు అనేటువంటిది ఈ శ్లోకం ద్వారా అహంకారాన్ని తగ్గించుకోవాలి అని చెప్పబడుతూ ఉన్నటువంటిది. ఇక అహంకారాన్ని తగ్గించుకోవడం వల్ల ఏమవుతుంది, కోపాన్ని నియంత్రించుకున్న వాళ్ళం అవుతాం. సో మరి ఎందుకంటే కోపాన్ని ఎందుకంటే ఇక్కడ జరిగేటువంటి దానికి సంఘటనలకు కర్మ మరియు గుణాల ఫలితాలు తప్ప మన ద్వారా ఏమి జరుగుతూ ఉన్నటువంటిది కాదు అనే ఒక భావన మనలో వస్తే కోపాన్ని మనం నియంత్రించుకోగలుగుతాం. మరి ఇంకా అతి ముఖ్యమైనటువంటిది ఇదంతా కూడా భగవంతుని యొక్క నియంత్రణలోనే, ఆ పరమాత్ముని యొక్క నియంత్రణలోనే జరుగుతూ ఉన్నది అనేటువంటి విషయాన్ని ప్రతి జీవుడు అంగీకరించవలసినది. అదే మనకి ఈశోపనిషత్తు బోధిస్తూ ఉన్నటువంటి
ఉపనిషత్తుల సారమైనటువంటి వివరణైనటువంటి భగవద్గీత కూడా బోధిస్తూ ఉన్నటువంటిది. మొత్తము సమస్తము ఆ భగవంతుని, ఆ పరమాత్ముని యొక్క నియంత్రణలోనే జరుగుతూ ఉన్నటువంటి విషయాన్ని మనము అంగీకరించాలి. అలా అంగీకరించకపోతే అది అసురుల భావాల్లోకి వస్తుంది. ఎందుకంటే అసురులు పరమసత్యాన్ని వాళ్ళు అంగీకరించరు. దేవదేవుడు అబ్జల్యూట్, ది సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్, అబ్జల్యూట్ ట్రూత్ ని వాళ్ళు అంగీకరించినటువంటిది. సో కనుక మరి భక్తుడు అనేటువంటి వాడు సమత్వంతో జీవిస్తూ ఉండాలి అని మనకి చెప్తూ ఉన్నటువంటిది. సో కాబట్టి మనకి ఈ ధ్రువ మహారాజు కథ సో ఒక గొప్ప అంశాన్ని మనకు తెలియచేస్తుంది. భగవంతుడే ఈ జగత్తు మొత్తం నియంత్రణ, ఈశ్వర పరమ కృష్ణ సచ్చిదానంద విగ్రహ అంటూ. సో కాబట్టి మరి ఆ భగవంతుడే ఈ జగత్తు యొక్క నియంత్రణ యొక్క కర్త. ప్రకృతి అనేటువంటిది ఆయన యొక్క శక్తి. ఆయన మనమందరం కూడా ఆయన యొక్క సేవకులము. ఆయనకు సేవ చేస్తూ ఆయన భగవంతుని, ఆ ప్రభువు యొక్క ఆధీనంలో యజమాని అయినటువంటి ఆయన యొక్క ఆధీనంలో నడవవలసినటువంటి వాడు. సో ఈ విషయాన్ని మనం తెలుసుకోగలిగి యాక్సెప్ట్ చేయగలిగినట్లయితే మన జీవన విధానము సక్రమంగానే నడుస్తుంది. దానికి మనము నిరంతరము ఈ యుగధర్మమైనటువంటి ఆ భగవన్నామ స్మరణం, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని కేంద్రంగా, ఆ భగవంతుని యొక్క నామ స్మరణ, జపం, సంకీర్తనంలో నిమగ్నం అవుతూ నిరంతరము ఆ భగవంతుని యొక్క ఆధిపత్యాన్ని అంగీకరిస్తూ మనం ఉన్నట్లయితే శాంతియుతమైనటువంటి, సౌఖ్యవంతమైనటువంటి జీవనాన్ని మనం పొందగలము అనేది ఇక్కడ మనువు యొక్క స్వయంభువ మనువు యొక్క బోధనల ద్వారా మనకి తెలుస్తూ ఉన్నటువంటి విషయం. హరే కృష్ణ. జగద్గురు